3 వారాల కంటే ఎక్కువ దగ్గు ఉంటే అది జలుబు వల్ల అనుకుంటున్నారా? కానీ కొన్నిసార్లు అది క్యాన్సర్ కూడా కావచ్చు. ముఖ్యంగా 3 వారాల కంటే ఎక్కువగా దగ్గు ఉంటే అది కొన్నిసార్లు లంగ్ క్యాన్సర్ కానీ, లేకపోతే గొంతు క్యాన్సర్ అయ్యే అవకాశాలు కూడా చాలా ఎక్కువగా ఉన్నాయి. ముఖ్యంగా ఇందులో జాగ్రత్తగా చూడాల్సిన లక్షణాలు ఏంటంటే 3 వారాల కంటే ఎక్కువగా దగ్గు ఉండటం, దగ్గులో రక్తం పడటం, ఛాతీలో నొప్పి రావడం, శ్వాస తీసుకోవడానికి ఇబ్బంది రావడం, లేకపోతే తరచుగా ఇన్ఫెక్షన్స్ రావడం, ఇవన్నీ కూడా క్యాన్సర్ యొక్క లక్షణాలు. 3 వారాల కంటే దగ్గు ఎక్కువగా ఉంటే డాక్టర్ దగ్గరికి వెళ్ళి పరీక్ష చేయించుకోండి. అంతేకాని నిర్లక్ష్యం అనేది చేయకండి. మరింత సమాచారం కోసం మా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.